ฮัก ตี้นับถือของตุ๊เจ้าทุกท่านทุกคนทุกสารทิศ วันนี้รายก๋านปกิณกะแห่งธรรมะมาปบมาปะกั๋นอีกเช่นเคย จากตุ๊เจ้าวัดหนองตองหางดง จังหวัดเจียงใหม่ต๋นนี้ และก็ทางสถานีวิทยุแห่งนี้เป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ ต้านตังหลายจะได้ฟังธรรมะ ปกิณกะสัพเพเหระ จากอาตมาภาพตุ๊เจ้าวัดหนองตอง ก่อนอื่นนั้นเฮามาไหว้พระ สวดมนต์ เพื่อเป๋นก๋านถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ตั้งอกตั้งใจ๋เน่อ โยมเน่อ ว่าตวยกั๋นไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก จัตตะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ป าปักขะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปาปักขะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะเย เตจะ ตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตติ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะ สังฆานุภาเวนะ สัทธาโสตถีภวันตุเต ด้วยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์โพชฌังคปริตรอันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่น อาตมาภาพขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์นั้นจงทรงหายจากอาการพระประชวร ทรงมีพระสุขภาพพลามัยอันแข็งแรง ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุบอกว่าหนาวแล้วเน่อ หนาวแล้ว ผ้ามีตี้ไหนบ่ได้ซักก็ไปซักเหียเน่อ ตี้ซักแล้วก็แล้วไป เอาปกปิดร่างกายได้แล้ว กันความหนาวความเย็นเพื่อสุขภาพ ปักษ์ใต้ยังฝนตกอยู่เน่อ น้ำท่วมอยู่ปี้น้อง เปิ้นป๋องจาวบ้าน ร่วมโลกร่วมชีวิต ร่วมแผ่นดินไทยตวยกั๋น ประสบเหตุเน่อ โยมเน่อ น้ำท่วมเน่อ แต่ตั้งแต่ตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวเนี้ย แถวบริเวณหนองตองใก้เคียง เหนือใต้ตกออก มีฝนตก ลมก็แฮงนะ มีก้าลมหายใจ๋เข้าหายใจ๋ออกเต้าอั้นน่ะ อุณหภูมิตะวานี้ 33 ก๋างวัน ปัจจุบันบ่าเดี่ยวนี้ 17 องศา ต่ำลงมาแหมน้อยเนาะ หนาวโลด เมื่อเจ๊านี้หนาว ตะวากิ๋นข้าวงายแล้ว จะ 9 โมงป๋ายเนี่ย ป้อออกแม่ออก ญาติโยมต้านผู้ฟังตังหลาย เจ้าภาพคือแม่ผ่องพรรณ ดวงจันทร์ กับคุณศิระ คุณพริษฐ์ ทิวากรพันธ์ ลูกเต้า บ้านกวนหันแก้วเนี่ย เปิ้นมาตานห้องน้ำ หรือเวชกุฎีสองห้อง สร้างถวายเป๋นตาน เปื้อตานไปหาป้อบุญเลิศ ดวงจันทร์ ตี้ล่วงลับดับขันธ์ไป ตุ๊เจ้าต้องขออนุโมทนาขอบใจ๋เน่อ ต่อแม่ผ่องพรรณ ดวงจันทร์ กับลูกกับเต้าจุผู้จุคน สร้างห้องน้ำ ห้องน้ำนี่ก็เป๋นปัจจัยสำคัญ จะสร้างกั๋นสามสี่ห้องตวยกั๋น ก็ก่ำลังเริ่ม ก่ำลังเริ่ม เดี๋ยวนี้ถ้าสามสี่ห้องเสร็จ ก็เพียงปอละนอกนั้น หลังจากนั้นฉันเพลเรียบร้อย ตุ๊เจ้าก็ไปวัดศรีสว่างบ้านกวนงวดลาย ไปสวดพุทธมนต์มาติกาบังสุกุล ในงานประชุมเพลิงศพของสาธุเจ้าทองดี ปิยะธัมโม อดีตพระลูกวัดของวัดศรีสว่างบ้านกวนงวดลาย ก็ดูบรรยากาศ นั่งเต็มวัดเหมือนกั๋น เอา ตึงเฒ่าตึงแก่ ตึงหนุ่มตึงกำ ญิงจาย เด็กขา ศรัทธาวัดบ้านกวนงวดลายเนี่ยเกือบ 600 นะ ศรัทธาขันแก้วก็นัก บ้านกวนนี่มีหลายหมู่บ้านตวยกั๋น เมื่อกิ๋นเมื่อตานอย่างเสร็จเรียบร้อย เอาปอนอย่างก็ไปประชุมเพลิงกั๋นตี้สนามโรงเรียน ตั้งศพบำเพ็ญกุศล และประชุมเพลิงตี้หั้น มันหังแดดอะเนาะ คนอยู่ต๋ามร่มต้นไม้ กาเต็นท์ก็เต็มแอะเต็มแอด คนจัดหลาย เมื่อเถิงเวลาก็นิมนต์ตุ๊เจ้าสี่ต๋น เตศน์สี่มุมปราสาท ห้า ตึงอาตมาภาพก็นั่งอยู่ในเต็นท์เตสน์กัมมวาจา จบแล้ว คนหนุ่มคนก๋ำตี้เป๋นตุ๊เจ้าเป๋นเณรก็ขอขมาลาโต้ษ ขอโหสิกรรมกับตุ๊ลุงบุญทอง ปิยะธัมโม เสร็จเรียบร้อย อาตมาและหลวงปู่ครูบาเจ้าดวงดี และต้านพระครูโสภณบุญญุภาส คือครูบาจงก็จุดไฟแหละ ต๋อนนั้นมันเสียงสนั่นปั่นปื้น ตึงบอกไฟ ตึงสะปอก ตึงบอกไฟดาวไฟหยัง จั้งฮ้องกา มันก็นั่นปั่นปื้น ไฟติด มันฮ้อนเนาะ ลุกจุลูจุลูเวยขนาดนักอะ มองไปว่างานทุกงานนั้น สามัคคีมีตี้ไหน ความสำเร็จเกิดขึ้นตี้หั้น ค่ำมืดมาหลังจากลุกจากวัดศรีสว่างบ้านควนงัวลายมาก็อาบน้ำอาบผ้า ออกวัดออกจองไปต๋ามกิจนิมนต์ อดีตผู้ใหญ่บ้าน อดีตไวยาวัจกร อดีตรองประธานสภานธรรม อดีตชมรมผู้กำนัน ชมรมผู้กำนันใหญ่บ้าน อดีตผู้สูงอายุนะ ประธานผู้สูงอายุ คนแก่นี่ก็เป๋นลมวูบ เปิ้นอู้น่าคิดนะ ป้อน้อยเป๋นเปื้อนกับเปิ้น เปิ้นมาประเคนสังฆ์ เปิ้นก็อู้ฟังว่า อันคนแก่นี่นะ หลวงปู่ ก่อนจะต๋าย 4-5 วันเนี่ย มันอู้กับผมว่า เอ๊ะ ปี๋นี้อายุ 81 นะ 81 ก็ต๋ายจั๊ดนักว่ะ เอ๊ะ เฮานี่ถ้า 82 จะป๊นจ้อยละ เพราะเดือนมกราพวกนี้หรอก อู้กั๋นเป๋นตุ๊เป๋นตะ มาเถิงวันตี้ 27 เป๋นลมฟุบอยู่ในห้องน้ำ เปื้อไปหันก็ต๋ายไปเหียแล้วเนี่ย คนเฮาบ่เดี่ยวต๋ายง่ายนะ ป้อออกแม่ออก อย่าไปตั้งอยู่ในความประมาทเน่อ อย่าไปตั้งอยู่ในความประมาท หมั่นกระตำแต่คุณงามความดีไว้ ตั้งแต่เสียบ่าเดี่ยวนี้เป๋นต้นไป อย่าไปมัวเล่นมัวหัวเน่อ เล่นก๋านพนัน เล่นไพ่ เล่นไฮโล เล่นหมากแก้วอย่างนี้นะ หรือว่าพนันขันต่อหยังก็ต๋าม ขึ้นจื้อว่าเล่น มันตึงแต๊ ถ้าเฮาได้มา คนตี้เสียก็อาฆาต แม่นก่อ เมื่อเฮาก๊าน เฮาเสีย เฮาก็เสียอกเสียใจ๋ มีทรัพย์สมบัติมากมายก่ายก๋องเต้าใด ก็มักฉิบหายวายวอดไปมากเต้านั้น นอกนั้นญาติโยมบ่มีใผเจื้อถือเน่อ บ่เจื้อถือกำอู้กำจ๋า บ่เจื้อหน้า อู้หยังหื้อฟังก็บ่เจื้อ บ่ได้มาอู้อะ บ่เจื้อ เป๋นตี้หมิ่นประมาทของเปื้อนฝูง เปื้อนป๊องปี้น้องจาวบ้าน เอาเปิ้นดูถูกดูแคลน มันไปมีลายหยัง เงินก็หมด ไฮ่นาก็หมด กับเล่นก๋านพนันมันน่ะกะ กิ๋นเหล้าขึ้นล่องขึ้นล่อง แต่งมาขอยืมสตางค์ลอ ตึมหื้อลอ เนี่ย ดูถูกดูแคลนนะ สะปะสะเปดหมิ่นประมาทว่าแถม แล้วมีใผไปส่งจักมาแต่งงานได้กับคนอย่างอี้ก็หายาก ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ก๋านเล่นก๋านพนันเนี่ย มันปาหื้อหมดกับหมด น้ำท่วมไฟไหม้ โจรปล้น 10 ครั้งเนี่ย มันยังเหลือหอเหลือเฮือน เหลือตี้ดินตี้หยังอยู่ ป้อออกแม่ออก ไฟไหม้เป๋น 10 เตื้อ มันก็ยังเหลือแผ่นดินอยู่ อันผีก๋านพนันเข้าสิงนี่ หมดตึงหอตึงเฮือนตึงเข้าตึงของ หมดเสียตี้บ้านตี้จองตี้อยู่ตี้อาศัย เพราะไปจ๋ำนองจ๋ำนำเล่นหมด ในตี้สุดก็ปูดขาดไป ก็เรียกว่าตี้อยู่ตี้อาศัย ก็ต้องตกเป๋นของคนอื่น ฉะนั้นเปิ้นว่าเล่นมันบ่ดี เว้นไก๋ๆ อย่าไปเข้าใก้มัน นะ เล่นไพ่ เล่นไฮโล เล่นหยังก็จ้างตี้เป๋นก๋านพนันทุกชนิด เว้นได้เว้นเหียเน่อ ถ้าเว้นบ่ได้ก็กรรมใผก็กรรมมันอันนะ นะ ทรัพย์สมบัติ แก้วแหวนเงินทอง ปัจจัยสิ่งของก็บ่ใจ้ของตุ๊ เป๋นของญาติของโยม อิหามาด้วยน้ำเหงื่อน้ำแรงของต้านตังหลาย เอาไปเล่นมันก็ฉิบหายอะนะ ดังตี้อู้ฟังตะเกีย มีเต้าใดก็ขนไปเล่น แต่ก๋านละเล่นบ่าเดี่ยวมันใจ้ซื่อตรงต่อกั๋น มันทุจริต มันโกงกั๋น เปิ้นตึงมีหมู่เปิ้น เป๋นหน้าม้าหื้อกั๋น ไอ้เฮาบ่ฮู้เรื่องฮู้ราวเนี่ย ไปตกอยู่วงล้อมของเขาในเสร็จกับเสร็จใหม่ๆ นี่ แต่งทำเฮาได้ เหตุใดก็เฮาได้ เพราะเฮาจะหลงโลก อวดตั๋วเก่าว่าเขากูนี่เก่ง เล่นเก่งเนี่ย เล่นมา 4-5 วันได้เงินเป๋นแสน แสนป๋าย อันนั้นเขาทยอย เขาพยายามก้อยเอากำน้อยกำน้อย ตี้ว่าได้แสนป๋ายหมดลึหมดลึง กำนั้นก็มีหยังก็ถอดจำนองจำนำขายไป บางครั้งก็เสียเนื้อเสียตั๋วไปก็มี อันนี้ก็ขอฝากไว้เน่อ กับญาติกับโยมเน่อ เอาละ วันนี้ตุ๊ลุงต้องขออภัยอย่าง ตะกี้มันได้จะเหงาหลับนะ มันลืมสติไปอะเนาะ ว่าผิดว่าถูกไปหน่อย ก็ว่าถูกอยู่เนาะ ถ้าผิดขออภัยเน่อ ขออภัยตวย อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร